މިއީ ހަމައެކަނި އަލްޙަދީދު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށާގަންނަމެ. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗެއް ﷲ އަށް ތަސްބީޙަ ކިޔާފިއޭ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށޭ. ދިރުއްވަނީވެސް އަދި މަރު ގަންނަވަނީވެސް އެކަލާނގެ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އެކަލާނގެއީ ފެށުމެއް ނެތި އިސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ނިމުމެއް ނެތި ފަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ހެކިތަކުން ފާޅުވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި ޙިއްސުތަކަށް ވަންހަނާވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އެކަލާނގެއީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އެކަލާނގެއީ އުޑުތަކާއި ބިން ހަދުވަހުގެ ތެރޭގާ ހެއްދެވި ރަސްކަލާނގެ. ދެން އެކަލާނގެ ޢަރުޝުގެ މައްޗަށް އިސްތަވާވެ ވޮޑިގަތެ. ބިމުގެ ތެރެއަށް ވަންނަ ތަކެއްޗާއި، އެ ބިމުން ނުކުންނަ ތަކެއްޗާއި، އުޑުން ފައިބާ އެއްޗަކާއި، އެ އުޑަށް އަރާގެންދާ އެއްޗެއް އެކަލާނގެ ދެނެވޮޑިގެންވެތެ. އަދި ތިޔަބައިމީހުންވީ ކޮންމެ ތަނެއްގަ ތިޔަބައިމީހުންނާއެކު އެކަލާނގެ ވޮޑިގެންވެތެ. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގެ ވެރިކަން މިލްކުވެ ވޮޑިގެންވަނީ އެކަލާނގެއަށެ. އަދި އެންމެހާ ކަންތައް ރުޖޫޢަ ކުރައްވާ ހުށީ ﷲ ގެ ޙަޟްރަތަށެ. އެކަލާނގެ ދުވާލުގެ ތެރެއަށް ރޭގަނޑު ވައްދަވޭ. އަދި ރޭގަނޑުގެ ތެރެއަށް ދުވާލު ވައްދަވޭ. އަދި އެކަލާނގެއީ ހިތްތަކުގާ ވާހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ އާއި އެކަލާނގެ ރަސޫލާޔަށް ތިޔަބައިމީހުން އީމާންވާށި. އަދި އެތަކެއްޗާމެދު އެކަލާނގެ ތިޔަބައިމީހުން ޚަލީފާވެރިން ކަމުގާ ލެއްވި ތަކެތިން ތިޔަބައިމީހުން ހޭދަކުރާށި. ފަހެ ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވެ، އަދި ހޭދަކުރި މީހުން ދަންނާށި. އެއުރެންނަށް ބޮޑުވެގެންވާ ދަރުމަ ހުއްޓޭ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވުމަށް ރަސޫލާ ތިޔަބައިމީހުންނަށް ގޮވާލައްވާ ޙާލު، ތިޔަބައިމީހުން ﷲ އަށް އީމާން ނުވާންވީ ކީއްވެގެން ހެއްޔޭ؟ އަދި ހަމަ ކަށަވަރުން އެކަލާނގެ ތިޔަބައިމީހުންގެ ކިބައިން ކަށަވަރު ވެގެންވާ ޢަހުދު ހިއްޕަވާފާވޭ، ތިޔަބައިމީހުންނީ މުއުމިނުން ކަމުގާ ވާނަމައޭ. އެކަލާނގެއީ ބަޔާން ވެގެންވާ އާޔަތްތަކެއް އެކަލާނގެ އަޅާގެ މައްޗަށް ބާވާލައްވާ ރަސްކަލާނގެ. އެއީ އަނދިރިކަމުގެ ތެރެއިން އަލިކަމުގެ ތެރެއަށް ތިޔަބައިމީހުން ނެރުއްވުމަށްޓަކައި. އަދި ހަމަ ކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުންނާމެދު ނުހަނު އޯގާވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެކަން ކަށަވަރޭ. އަދި ﷲ ގެ މަގުގާ ތިޔަބައިމީހުން ހޭދަ ނުކުރާންވީ ކީއްވެގެން ހެއްޔޭ؟ އުޑުތަކާއި ބިމުގެ މިލްކުވެރިކަން ވަނީ ﷲ އަށޭ. މައްކާ ފަތަޙަވުމުގެ ކުރިން ތިޔަބައިމީހުންގެ ތެރެއިން ހޭދަކޮށް، އަދި ހަނގުރާމަކޮށް އުޅުނު މީހުން އެނޫން މީހުންނާ ހަމަހަމަ ވެގެނެއް ނުވޭ. އޭގެ ފަހުން ހޭދަކޮށް، އަދި ހަނގުރާމަ ކުޅަ މީހުންނަށް ވުރެން ދަރަޖާގެ ގޮތުން އެއުރެން، އެބަހީ މައްކާ ފަތަޙަ ކުރެއްވުމުގެ ކުރިން ހޭދަކުރި މީހުން މާ މާތްކަން ބޮޑޭ. ކޮންމެ ބަޔަކަށްމެ ހެޔޮ ދަރުމަ ﷲ ވަޢުދު ކުރައްވާފާވޭ. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ހެޔޮވެގެންވާ ދަރަންޏަކުން ﷲ އަށް ދަރަނި ދޭހުށީ، އެބަހީ ﷲ އަށްޓަކާ ހޭދަކުރާހުށީ ކާކު ހެއްޔޭ؟ ފަހެ އެމީހަކަށްޓަކާ އެކަމުގެ ދަރުމަ އެކަލާނގެ ގިނަގުނަ ކުރައްވާނެތެ. އަދި އެމީހަކަށް ދީލަތިވެގެންވާ ދަރުމަ ހުއްޓޭ. މުއުމިނު ފިރިހެނުންނާއި މުއުމިނު އަންހެނުން ކަލޭގެފާނު ދެކެވަޑާގަންނަވާނޭ ދުވަހު، އެއުރެންގެ ކުރިމަތިންނާއި އެއުރެންގެ ކަނާތް ފަރާތުން އެއުރެންގެ ނޫރު ހިނގަހިނގާ ހުންނާނެތެ. އަދި އެއުރެންނަށް އަންގަވާނެތެ، މިއަދު ތިޔަބައިމީހުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ހުއްޓޭ. އެއީ އެތަންތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެތަކެއް. އެތަންތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގެ ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކީ ހަމަ އެއީ. އެއީ މުނާފިޤު ފިރިހެނުންނާއި މުނާފިޤު އަންހެނުން އީމާންވި މީހުންނަށް ބުނާ ދުވަހެއް. ތިޔަބައިމީހުންގެ ނޫރުން ތިމަންމެން އަލިކަމެއް ލިބިގަތުމަށްޓަކާ ތިޔަބައިމީހުން ތިމަންމެންނަށް އިންތިޒާރު ކުރާށޭ. އެނގެވޭނެތެ، ތިޔަބައިމީހުންގެ ފަހަތަށް ތިޔަބައިމީހުން އެނބުރި ހިނގައިދާށޭ. ފަހެ ތިޔަބައިމީހުން އެހެން ނޫރަކަށް އެދޭށޭ. ފަހެ އެއުރެންގެ މެދުގާ ފާރެއް ލެއްވޭނެތެ. އެ ފާރުގާ ދޮރެއްވޭ. އޭގެ އެތެރެފުށުގާ ވަނީ ރަޙްމަތެއް. އަދި އޭގެ ބޭރުފުށުން އަނެއް ފަރާތުގާ ވަނީ ޢަޒާބެއް. އެއުރެން، އެބަހީ މުނާފިޤުން، އަނެއްބައި މީހުންނަށް ގޮވާ އުޅޭނެތެ. ތިމަންމެން ތިޔަބައި މީހުންނާ އެކުގާ ނުވަމު ހެއްޔޭ؟ އެއުރެން، އެބަހީ މުއުމިނުން ބުނާނެތެ. ނޫނެކެ. އެހެނެއްކަމަކު، ތިޔަބައި މީހުން، ތިޔަބައި މީހުންގެ އަމިއްލަ ނަފްސުތައް ފިތުނަވެރިކޮށް، ހަލާކު ކުޅައީމުއޭ. އަދި މުއުމިނުންނަށް ދެރަ ލިބުމަށް ތިޔަބައި މީހުން އިންތިޒާރު ކުޅައީމުއޭ. އަދި ތިޔަބައި މީހުން ޝައްކު ކުޅައީމުއޭ. އަދި ދޮގު އުއްމީދުތައް ތިޔަބައި މީހުން ހެއްލުންތެރި ކުޅައޭ. ﷲ ގެ އަމުރުފުޅު އަތުވެއްޖައުމަށް ދާންދެނެ. އަދި ﷲ އާ މެދު ޝައިޠާނާ ތިޔަބައި މީހުން ހެއްލުންތެރި ކުޅައޭ. ފަހެ، މިއަދު ތިޔަބައި މީހުންގެ ކިބަޔަކުން، އަދި ކާފިރުވި މީހުންގެ ކިބަޔަކުން ވެސް ފިދުޔައެއް އަތެއް ނުލައްވާ ހުއްޓޭ. ތިޔަބައި މީހުން ތިބެނިވި ތަނަކީ ނަރަކައެއް. ތިޔަބައި މީހުންގެ އެހީތެރި ފަރާތަކީ ވެސް އެއީއޭ. އަދި އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިޔުމެކޭ. ﷲ ހަނދުމަ ކުރުމަށާއި، ޙައްޤު ބަސްފުޅުގެ ތެރެއިން ބާވާލެއްވި ފޮތަށް އެއުރެންގެ ހިތްތައް މަޑުމައިތިރިވުމަށާއި، މީގެ ކުރިން ފޮތްލިބުނު މީހުން ފަދައިން ނުވުމަށް އީމާންވި މީހުންނަށް އަދިވެސް ވަގުތު ނާންނަނީ ހެއްޔޭ؟ ފަހެ އެއުރެންނަށް ޒަމާން ދިގުވެގެން ދިޔައޭ. ދެން އެކަމުގެ ސަބަބުން އެއުރެންގެ ހިތްތައް ހަރުކަށިވިއޭ. އަދި އެއުރެން ކުރެ ގިނަ މީހުންނީ ފާސިޤުންނޭ. ބިންގަނޑު މަރުވެ އޮތުމަށްފަހު، ހަމަކަށަވަރުން ﷲ އެ ބިންގަނޑު ދިރުއްވާކަން ތިޔަބައިމީހުން ދަންނާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ އާޔަތްތައް ބަޔާންކޮށްދެއްވީމޭ. އެއީ ތިޔަބައިމީހުން ވިސްނުމަށްޓަކައި. ހަމަކަށަވަރުން ޞަދަޤާތް ކުރާ ފިރިހެނުންނާއި، ޞަދަޤާތް ކުރާ އަންހެނުންނާއި، އަދި ހެޔޮވެގެންވާ ދަރަނި ދިނުމަކުން ﷲ އަށްޓަކާ ދަރަނި ދިން، އެބަހީ، ﷲ އަށްޓަކާ ހޭދަކުރި މީހުން ދަންނާށި. އެއުރެންނަށް އެކަންކަމުގެ ދަރުމަ ގިނަގުނަ ކުރައްވާނެތެ. އަދި އެއުރެންނަށް ދީލަތިވެގެންވާ ދަރުމަ ހުއްޓޭ. ﷲ އާއި އެކަލާނގެ ރަސޫލުންނަށް އީމާންވި މީހުން ދަންނާށި. އެއުރެންނީ އެއުރެންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ޞިއްދީޤުންނާއި ޝަހީދުންނޭ. އެއުރެންގެ ދަރުމަޔާއި އެއުރެންގެ ނޫރު އެއުރެންނަށް ހުއްޓޭ. އަދި ކާފިރުވެ ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅަ މީހުން ދަންނާށި. އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. ތިޔަބައިމީހުން ދަންނާށި، ދުނިޔޭގެ ދިރިއުޅުން ވާކަން ކަށަވަރީ ކުޅިވަރެއްކަމުގައި، އަދި މަޖަލެއްކަމުގައި، އަދި ޒީނަތެއްކަމުގައި. އަދި ތިޔަބައިމީހުންގެ މެދުގާ އެކަކު އަނެކަކުގެ މައްޗަށް ބޮޑާވެ ގަތުމެއްކަމުގައި. އަދި މުދާތަކާއި ދަރިންތަކާ މެދު އެކަކު އަނެކަކަށްވުރެ ގިނަކަމަށް ބުނެ މޮޅު ވާހަކަ ދެއްކުމެއްކަމުގައި. ވާރޭ ފެނެއްގެ މިސާލުގައި، އެ ފެނުން ފެން ލިބިގެން ފެޅި ގަސްތަކެއް ދަނޑުވެރިން ޢަޒާބު ކޮށްފާވޭ. ދެން އެ ގަސްތައް ހިކިދޭ. ދެން އެ ގަހުގެ ފަތްތައް ރީނދޫ ވެފާ ވަނިކޮން ތިބާޔަށް ފެންނާނެތެ. ދެން އެ ހިކި ހުއިތަކަކަށް ވެދޭ. އަދި އާޚިރަތުގާ ވަނީ ގަދަފަދަ ވެގެންވާ ޢަޒާބެއް. އަދި ﷲ ގެ ޙަޟްރަތުން ލިބޭ ފާފަ ފުއްސެވުމަކާއި ރުއްސެވުމެކޭ. ކެހިވެރިކަމުގެ ވަގުތީ އުފަލެއް ދޭ އެއްޗެއްކަމުގާ މެނުވީ ދުނިޔޭގެ ދިރިއުޅުން ނުވޭ. ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުން ލިބިގަތުމަށާއި، އެތާނގެ ތަނަވަސްކަން އުޑާއި ބިމުގެ ތަނަވަސްކަން ފަދަ ސުވަރުގެއަށް ތިޔަބައިމީހުން ކުރިއަރާ ދާށި. އެ ސުވަރުގެ ތައްޔާރު ކުރައްވާފާ ވަނީ ﷲ އަށާއި، އެކަލާނގެ ރަސޫލުންނަށް އީމާންވި މީހުންނަށްޓަކައި. އެއީ ﷲ ގެ ފަޟްލުވަންތަކަމެއް. އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް އެ ފަޟްލުވަންތަކަން ދެއްވަތެ. ﷲ އީ ބޮޑުވެގެންވާ ފަޟްލުވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ. އެއްވެސް މުޞީބަތެއް ތިމަން ރަސްކަލާނގެ އެ މުޞީބަތެއް ވުޖޫދަށް ނެރުއްވުމުގެ ކުރިން ފޮތެއްގަ، އެބަހީ އައްލައުޙުލް މަޙްފޫޡުގަ ލިޔުއްވާފާވާ ޙާލުގާ މެނުވީ، ބިމަށްވިޔަސް ނުވަތަ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކަށްވިޔަސް އައިސް ނުޖެހޭ. ހަމަ ކަށަވަރުން އެކަންތަކަކީ ﷲ އަށް ދާދި ފަސޭހަ ކަމެކޭ. އެއީ ތިޔަބައިމީހުންގެ ކިބައިން ފާއިތުވެ ހިނގައްޖެ ކަމެއްގެ މައްޗަށް ތިޔަބައިމީހުން ހިތާމަ ނުކުޅައުމަށާއި، އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވައިފި ކަމެއްގެ މައްޗަށް އުފާކޮށް ބޮޑާވެ ނުގަތުމަށްޓަކައި. ކިބުރުވެރިވެ، ފަޚުރުވެރިވާ އެއްވެސް މީހަކު ދެކެ ﷲ ލޯބިވެ ވޮޑިގެނެއް ނުވޭ. އެއުރެންނީ ދަހިވެތިވާ މީހުންނޭ، އަދި ދަހިވެތިވުމަށް މީސްތަކުންނަށް އަމުރުކުރާ މީހުންނޭ. ﷲ ގެ މަގަށް ފުރަގަސްދޭ މީހާ ދަންނާށި! ފަހެ ހަމަކަށަވަރުން ﷲ އީ ފުދިވޮޑިގެންވާ، ގިނަ ގިނައިން ޙަމްދު ލިބިވޮޑިގެންވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން ފާޅުވެގެންވާ ހެކިތަކާއެކު ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމޭ. އަދި އެ ރަސޫލުންނާއެކު ފޮތާއި ޢަދުލު އިންސާފުގެ ތިލަފަތް ބާވާލެއްވީމޭ. އެއީ މީސްތަކުން ޢަދުލު އިންސާފު ޤާއިމު ކުރުމަށްޓަކައި، އަދި ތިމަން ރަސްކަލާނގެ ދަގަނޑު ބާވާލެއްވީމޭ. އޭގާ ނުހަނު ގަދަފަދަ ކަމާއި މީސްތަކުންނަށް މަންފާތަކެއްވޭ. އަދި އެއީ ނުފެންނަ ތާނގަ ﷲ އާއި އެކަލާނގެ ރަސޫލުންނަށް ނަޞްރު ދެނީ ކާކުކަން ﷲ ދެނެވޮޑިގެންވެ، އެކަން އެންގެވުމަށްޓަކައި. ހަމަކަށަވަރުން ﷲ އީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ނޫޙުގެފާނާއި އިބްރާހީމްގެފާނު ރަސޫލު ކަމާއިގެން ފޮނުއްވީމެ. އަދި އެ ދެ ރަސޫލުންގެ ދަރިކޮޅުގާ ނަބީކަމާއި ބާވާލެއްވި ފޮތްތައް ލެއްވީމެ. ފަހެ އެއުރެންގެ ތެރެއިން ތެދުމަގު ލިބިގެންވާ މީހުންވޭ. އަދި އެއުރެންގެ ތެރެއިން ގިނަ މީހުންނީ ފާސިޤުންނޭ. ދެން ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނާ ވިދިގެން ފަހަތުން ތިމަން ރަސްކަލާނގެ ރަސޫލުން ފޮނުއްވީމެ. އަދި މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާގެފާނު އެބޭކަލުންގެ ފަހުން ފޮނުއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިންޖީލު ދެއްވީމެ. އަދި އެކަލޭގެފާނަށް ތަބަޢަވި މީހުންގެ ހިތްތަކުގާ އޯގާވެރިކަމާއި ރަޙުމް ލެއްވީމެ. އަދި ދުނިޔެ އަޅާފަ އަޅުކަމުގެ ނަމުގާ ތިބުމަކީ އެއުރެން އަމިއްލައަށް އުފެއްދި ކަމެކޭ. އެކަމަކީ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ވާޖިބު ކުރައްވާފާވާ ކަމެއް ނޫނޭ. އެހެނެއްކަމަކު، އެކަން އެއުރެން ފެށީ ﷲ ގެ ރުހިވޮޑިގަތުން އެދިގެންނޭ. ފަހެ އެއުރެން ޙައްޤު ގޮތުގާ އެކަމަށް ރައްކާތެރިވާންވީ ވަރަކަށް ރައްކާތެރިއެއް ނުވޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ތެރެއިން އީމާންވި މީހުންނަށް އެއުރެންގެ ދަރުމަ ދެއްވީމެ. އަދި އެއުރެންގެ ތެރެއިން ގިނަ މީހުންނީ ފާސިޤުންނޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި! އަދި އެކަލާނގެ ރަސޫލާއަށް އީމާންވާށި! އޭރުން އެކަލާނގެ ރަޙްމަތުން އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެގުނަ ދެއްވާނެތެ. އަދި ތިޔަބައިމީހުންނަށް އޭގެ އަލީގާ މަގު ހިނގާނޭ ނޫރެއް އެކަލާނގެ ލައްވާނެތެ. އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާނެތެ. ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމް ވަންތަ ރަސްކަލާނގެ. އެއީ ﷲ ގެ ފަޟްލުވަންތަކަމުގެ ތެރެއިން އެއްވެސް ކަމެއްގެ މައްޗަށް އެއުރެންނަށް ކުޅަދާނަ ވެގެން ނުވާކަން ފޮތުގެ އަހުލުވެރިން ދެނެގަތުމަށްޓަކައި. އަދި ހަމަކަށަވަރުން ފަޟްލުވަންތަކަން ވަނީ ﷲ ގެ ޔަދު ޤުދުރަތްފުޅުގައި. އެކަލާނގެ އިރާދަ ކުރައްވާ އަޅަކަށް އެކަން ދެއްވަތެ. ﷲ އީ ބޮޑުވެގެންވާ ފަޟްލުވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ.